สวัสดีครับ มื้อนี้หมารวยพามาตามแนวทางของน้าภาด่วนๆ กันนะครับ พอดีเพิ่นฝันดี เห็นสีแดงเต็มอีกแล้วพี่น้อง ฝันแบบนี้ยามใดมีโชคนำนั้น ลองไปติดตามกันเลยครับ สวัสดีครับ น้าภาครับ ครับ มื้อนี้มาตามความฝันน้าภาเนาะ แม่เก๋บ่ฝันเนาะมื้อนี้ แม่น ถามแล้วแม่เก๋บ่ฝันเด้อพี่น้อง เอาความฝันน้าภาไปแทน เอา มื้อนี้ฝันเห็นเสื้อสีแดงก็เด้อนะครับ แต่เก่าฝันสีแดงอะไรมีโชคนำนั้นน้าภา วันนี้ก็สิเป็นคือเก่าล่ะ ก็ลองตีความฝันซอยกันเนาะ ครับ ความฝันน้าภาฝันแปลกอยู่แล้วพี่น้อง ฝันเมื่อคืนนี่บ่น้าภา แปลก ฝันเมื่อคืนนี่ เอา ลองบอกสู่พี่น้องฟังแหน่ ไอ้สีแดงแต่เก่ามีเลือดนำเลยเจ้า มีโชคอยู่เด้ จะฝันว่าไงก็ โอ้ย เมื่อคืนนี่จังได๋บ่ เลือดบักหลาย มันมีแต่เลือด ลงไปนากัน ไปดำนา มีแต่เลือด เขาเจ้าว่า ไปดำนาคือมีแต่เลือด จังหวะนี่ ได้ว่าจั่งซี้ โอ้ย บ่จอก บ่รู้จัก บ่รู้จักแล้ว มาแต่ทางใดแล้ว หม่องอื่นบ่มีแหม มีแต่อยู่นานี่แหม มีแต่นาเจ้าบ่ แม่น นาแม่นทั้งนาติดของแม่ป้านี่ก็บ่หลายเด้ ฟ้าจางๆ นี่ โอ้ ความ เอ้ย เลือดบักแดง ดำนาแดงใจวาย โอ้ ว่าไง น้ำนี่เป็นน้ำเลือด แม่น แต่ว่ารับจ้างคนดำนาจักคน จ้างหลายบ่ ฮะ จ้างหลายบ่ จักคน สามสี่คนนี่แหละ สามสี่คนนี่แหละ สามสี่คน แต่ว่านาเขามีเลือดเนาะ แม่น นามีเลือด จักแล้วมาทางใดแล้ว ว่าจั่งซี้เหรอ เลือด เอ้ย บักหลายคัก ลงไปก็มีแต่เลือดเต็มตัวคน เต็มตัวคนเลย หมายถึงว่าเขาไปดำนา ไม่ได้เปลี่ยนเลยใช่ปะ เป็นน้ำเสียน้ำผา เปลี่ยนแล้วเนาะ เปลี่ยนน้ำแพน้ำผาแล้ว เจ้าก็เปลี่ยน เพิ่นไปแน่ มียายเก๋บ่ มีเจ้าบ่ มันก็ติดห้องนักเก๋ก็พอดีกำลังเฮาลงไปแล้ว ดำนานำกันแหล้ว ถึงจ้างคนก็สิจ้างคนงานก็สามสี่คน สี่คนแล้ว ของเป็นนำอีกห้าคนหกคนแล้ว อ๋อ แล้วก็เปลี่ยนทุกคนเนาะ แม่น เอาเงาก็เปลี่ยนหลายกว่าหมู่ แม่น ถ้าเขาสีแดงนำแล้วก็อยากเกี่ยวกับตัวเจ้าหรอวะ ยิงก็ได้เนาะ ครับ สังเกตเบิ่งว่าสีแดงแล้วก็อยากเป็น พ.ศ. เป็นอายุยังเจ้าไว้สิล่ะ เจ้าเก่า เดี๋ยวเจ้าบ่ได้บอกข่อย เจ้าว่าออก 19 เจ้าฝันว่าหยังก็เพราะมันฝันสีแดงกันนี่หว่า ว่าไปหยังนี่แหละ จำบ่ได้คือกัน แต่โดนแล้วเนาะ แต่ว่า แต่เก่าเขาจำได้ว่าเจ้าฝันเจ้าสีแดงกับเลือดกับแพงกัน มีเลือดมียางเนี่ย บ่ออก พ.ศ. เจ้าก็อยู่เจ้านะ แล้วนะ เจ้ามีบ้านเลขที่บ่ บ่ ก็มีแต่เฮียนน่ะ เฮียนนี่เด้อ เฮ็ดเฮียนอยู่ไสนาหั่นวะ เฮ็ดเฮียนก็ไสนา โตก็เห็นอยู่ตัว ก็เห็นแล้วว่า ว่าไงว่าเจ้านาเฮ็ดเฮียน มันก็เลยว่านาตรงนี้มันมีบ้านเลขที่ บ้านเลขที่ 263 ถูกปะ 362 362 362 362 หมู่ 3 เนาะ แม่น ไอ้เว้าตามความเป็นจริงนาก็ นาน้าภาก็มีบ้านเลขที่นะครับ เพราะว่าเพิ่นเอานาเฮ็ดเฮียน เพิ่นมีบ้านเลขที่เฮียนเพิ่นอยู่ หรือเขาจะไปตีว่าอัน นานี่เป็น 1 ก็ได้เนาะ หนูเนาะ เลือดนี่เป็น 8 ซะ 18 ก็ได้ ก็แล้วแต่ 18 กับ 18 แล้วแต่ มีเสียอยู่น้าภาก็บ่แน่ นาอยู่น้าภาก็ 49 50 เนาะ แม่น พ.ศ. 19 มันออกประจำ มีอยู่ อายุกับ พ.ศ. เนี่ย แต่เก่ามันออก มันฝันสีแดง ตามซอบลงว่า น้องตีเท่ากันเด้อพี่น้อง เอาเลี้ยงเด้อเนี่ย เว้าง่ายว่าจ้างเขาดำนา น้ำนี่เป็นสีแดงเบิด เป็นสีเลือดเบิด ดำไปก็เปลี่ยนเสื้อเปลี่ยนผ้าไป เปลี่ยนเบิดทุกคน แม่น ว่าง่ายโลด แม่น ถูกต้องบ่ ข้อยเว้าถูกต้องเนาะ แม่น พาตีตัวใดบัดนี้ จักบ่บัดนี้ รู้จักบ่ตีบ่ เอ้ย บ่ จัก เอาลองพูด พ.ศ. เอาอายุของนี่แหละ 49 50 นี่แหละ 49 50 เนาะ ปานนั้นแล้วก็อยากเกี่ยว มันก็อยากเกี่ยวกับอันนี้ล่ะ เกี่ยวกับตัวเจ้า แต่เก่าส่วนใหญ่ก็ได้ เห็นสีแดงใดก็ได้วะ นะ คำพาเนาะ 24 อ่ะ ลองนางพาฝันสีแดง เอาได้มีโชคตรงนั้นเด้อนะครับ พี่น้องเอฟซี แล้วมื้อแล้วก็เอาลงเลขหน้าก่อนเนาะ เลขหน้าก่อนเนาะ เลขบ้าน เลขหน้าเนาะ เลขหน้าคือเลขบ้าน 326 326 326 แม่น วันนี้ก็สิอายุเจ้าเนาะ อายุน้าคำพาเนาะ แม่น น้าคำพา เตรียมไปเด้อเนี่ย เตรียม 50 ไป ก็เดือนหน้านี่แหล้ว โอ้ 24 เข้า 50 พี่เนาะ แม่น 24 เข้า 50 พ.ศ. 2519 2519 ว่านางพาเพิ่นมักออก พ.ศ. มักออกอยู่นี่ล่ะพี่น้อง ไอ้ฟันลักษณะนี่ แล้วข้อยตีซอยหน้า 81 เด้อ หน้าเป็นหนึ่ง เลียดเป็นแปดเด้อ ข้อยตี 81 เด้อ ตี 81 ซอย อ่ะ หน้าเลือดนะ เออ เจ้ามักตัวใดบาดเนี่ย ฮะ เจ้าจะมักตัวใดบาดเนี่ย ว้าย จักเด้อ เลือกเอาเด้อ ลองเบิ่ง มีรายละเอียด ลองเบิ่ง พ.ศ. อันนั้น 49 50 นี่แหละ มัก 49 50 เนี่ยเนาะ แม่น เลขหน้ากับ 32 ไปตั้งให้เลขหน้าก่อน 32 26 36 นี่ก็ตีซอย ก็สิมัก เออ ก็สิมัก 26 32 นี่นะ ว่าเลขเงิน เอาก็แล้วแต่มา หมอรวยก็มักตัวนี้ก็เอา นางพาก็ 49 50 มาเนาะ แม่น เลขบ้านนี่ล่ะ 32 เอ้า นี่ล่ะ แต่ว่าผู้ใดตีหน้าเด้อ หน้าเป็นเลือดเนี่ย หมอรวยตี 81 ผู้ใดมักเก่าเด้อนะครับ สิประมาณนี้เนาะ นางพาเนาะ ครับ มันฝันแปลกไหม แต่ว่าฝันสีแล้วก็มีโชคกันเด้ ไอ้เจ้าฝันหน้าสีแดง ฝันแนวได้เป็นแดงๆ สิ แล้วก็ว่า แม่น หน้าก็มีบ้านเลขที่อยู่ อ๋อ หรือสิคนดำหน้าหกคนบ่ 68 ก็มันประมาณหกคนนี่ล่ะ ประมาณหกคน 681 บ่ เอาก็ลองพิจารณาเอา มันก็บ่ยากเนาะ แต่ว่าหน้าพระวางไว้ คันสีแดงอะไรก็มักออกอายุของนี่แหล้ว ก็ 49 50 นี่แหละ ก็ 2519 ก็ลองพิจารณาเนาะ หน้าพระเนาะ ครับ เออ ขอบคุณหลายๆ ที่แบ่งปันความฝันให้พี่น้องเอฟซี ไปเก็บบ่ฝันก็นางพานี่ล่ะ งวดนี้รวยนำนางพาเนาะ งวดนี้ เออ รวยแน่ รวยแน่ ฟ้าวมาแน่ เออ โอ้ย เอาเรื่องอยู่เนาะ บาด ไปนำเลยดอก สิแฮงสิหมานเฮา เพิ่งจังได้มาแค่นั้นเสีย เออ เอาโชคหมานเด้อ เพิ่นมาว่า บ่นี่